我的淋浴坏了请帮我修一下 네, 请니에서 네가 생략이 된 상태죠. 请帮我修一下 제 샤워기가 고장났어요. 수리를 좀 해주세요. 입니다. 我的淋浴坏了请你에서 네가 생략됐어요. 请帮我修一下请帮我修一下 수리를 좀 해주세요. 알겠습니다. 곧 갈게요. 好的我马上来好的我马上来 자, 마통, 변기입니다. 마통. 네. 수세식, 재래식 다 마통이라고 합니다. 내 변기가 고장났어요. 수리를 좀 해주세요. 我的马桶坏了请帮我修一下 알겠습니다. 곧 가겠습니다. 好的我马上来 자, 好的 대신에 뭐 거의 해도 됩니다. 네, 거의 我马上来 에어컨, 콩调라고 합니다. 콩调, 네, 공기 조절기, 그렇죠? 에어 컨디셔너, 콩调, 네, 콩调. 네, 에어컨이 고장났습니다. 수리를 좀 해주세요. 我的空调坏了我的空调坏了请帮我修一下请帮我修一下好的我马上来好的 대신에 거의 됩니다. 거의 我马上来 네, 곧 가겠습니다. 자, 히터예요. 暖气 네, 노안은 따뜻하다요. 暖气 네, 히터입니다. 내 방의 히터가 고장났어요. 수리를 좀 해주세요. 我的暖气坏了我的暖气坏了请帮我修一下请帮我修一下好的我马上来好的我马上来我的淋浴坏了请帮我修一下好的，我马上来。一马桶，我的马桶坏了请帮我修一下好的，我马上来。二空调，我的空调坏了请帮我修一下好的，我马上来。三暖气，我的暖气坏了请帮我修一下好的，我马上来。 저에게 수건 몇 장만 주세요. 请给我几条毛巾请给我几条毛巾 이 게이라는 동사는 이중 목적어를 갖습니다. 영어처럼요. 뒤에 사람과 사물이 오게 됩니다. 해석을 누구누구에게 뭐뭇을 주다로 해석합니다. 네, 목적어가 두 개 오는데 사람, 사물 네, 이중 목적어를 갖게 됩니다. 나에게 수건 몇 장을 주십시오 라는 뜻이에요. 请给我几条毛巾 됩니다. 여기 있습니다. 可以给您 네, 개인은 누구누구에게 뭐뭇을 주다. 개인인 당신에게 주겠습니다. 이 말은 여기 있습니다죠. 개인인 请给我几条毛巾可以给您 자, 一双拖鞋로 바꿔볼게요. 一双한 켤레입니다. 拖鞋 자, 투어가 질질 끌다라는 뜻인데요. 슬리퍼예요. 拖鞋 네, 시에는 신발입니다. 一双拖鞋 저에게 슬리퍼 한 켤레만 주세요. 请给我一双拖鞋请给我一双拖鞋 됩니다. 여기 있습니다. 可以给您 네, 可以 대신에 好的 와도 좋겠죠. 好的给您 자, 옷걸이 몇 개, 几个衣架, 几个 하면 몇 개, 대략적인 수를 나타낼 때 지를 쓰고요. 衣架는 옷걸이입니다. 几个衣架 저에게 옷걸이 몇 개만 주세요. 请给我几个衣架请给我几个衣架 알겠습니다. 여기 있습니다. 可以给您可以给您 자, 휴지 한 개, 휴지 한 통이란 뜻입니다. 一卷
卫生纸. 卫生하면 위생이에요. 纸 종이죠. 네, 화장실에서 쓰는 휴지입니다. 卫生纸. 一卷卫生纸. 네, 두루마리라 말 권자입니다. 말 권자를 쓰네요. 양사를. 네, 이거 卫生纸 해도 됩니다. 네, 이거 卫生纸. 一卷卫生纸. 자, 화장실 휴지 한 통만 저에게 주세요. 请给我一卷卫生纸. 请给我一卷卫生纸. 可以给您可以给您请给我几条毛巾。可以，给您一，一双拖鞋。请给我一双拖鞋。可以，给您二，几个衣架。请给我几个衣架。可以，给您三，一卷卫生纸。请给我一卷卫生纸。可以，给您